ฉากคู่ฉากคู่ไม่หูแตกเลยอ่ะโอเคถ้างั้นก็เพแล้วก็นิวเกมนิวเกมที่ผมจะเป็นจอนแล้วจอนแล้วก็เป็นเซฟแล้วก็เล่นเซียมเหมือนเดิมเกมแล้วก็นิวเกมมันปรับอะไรแล้วคอมเมนต์ My grandfather from the Japanese here in World War II with the left now the local girlอันเนี้ยมันเป็นคอมแบทถามว่าปล่อยได้ไหมไม่เอาเป็นคอมแบทแล้วกันไซส์คอมแบทก็คือจะเน้นเตียงแล้วเซเวอร์วอลคือเน้นอื่นเตียงเตียงเป็นตัวดาเมจอยู่แล้วปะวะมันก็ต้องคอมแบทอยู่ปะมึงกูจะเล่นเซเวอร์ทำเกียร์อะไรคอยวันบีไปมาล้านไปคัตตอมเลยอยากรู้ว่าคัตตอมมีอะไรคัตตอมมันจะทำให้ไอ้แต้มมันจะไม่ถูกอัพอัตโนมัติถ้างั้นก็คัตตอมแล้วกันถ้างั้นก็คัตตอมนี่แหละเพราะเราต้องจะได้คุมแต้มด้วยตัวเองได้ผมขอไปลดเสียงเสียงดังแล้วก็กดสเปคบาร์รัวๆเสียงมันดังแต่เสียงดังจริงต้องเอาผมเอาเสียงลงเอาลงไปก่อนโอ้ยหูแตกนี่ขนาดผมปรับเสียงแบบ 0.000 นั่นแหละเนี่ยหูแตกอ๋อเรามาดูกันดีกว่าครับภาคก่อนมันมีเสียงเคาะไว้นะภาคนี้จะมีไหมจะมีอะไรมีอยู่นะเสียงเคาะ My grandfather fought the Japanese here in World War II. Okay, level 1. Huh? Married a local girl. ไม่ level 1 นี่หว่า level 15. level 15 แสดงอาจจะสตาร์ทที่15แล้วไปน่าจะแสดงว่าแล้วผมจะ I'm going to tell you about the worst bloody holiday ever. ทุกคนเปิดไว้ดูครับใช่ใช่ผมก็เปิด level 15แล้วก็มีแต้มที่แต้มเหลือให้ใช้เวอร์ก็คือ level 15อย่ามันไม่ทำเลยแล้วเปิดคัสซีนให้เขาดูก่อนนะคุณต้องเปิดเนี่ยแต่ว่าไม่คิดไม่เคยผมก็ต้องกันเอ๊ะเมื่อกี้ในห้องทำอะไรนั่นก็อัพไม่ดีผมเล่นสายคอมแบทมาแล้วว่าA local lifeguard by the name of Cinema saved my lifeคอมแบทนี่ก็สายเดิมเนี่ยว่ะคุณก็เคยเล่นแต่ว่าคุณก็เคยเล่นSomehow we were all elected to save everybody else. There was Sam B, a one-hit wonder hip-hop star from the States. Loganan ex-football player and full-time douchebag who never missed a chance to hit on him. And Shin Mei, a sweet little hotel clerk who was as brutal with a blade as anyone I had ever seen. Together, we went to Norsby to try to gather more supplies. And from there, things really went to hell. The army tried to contain the infection, but they were bloody useless. Benoit itself was totally isolated. It was pretty clear we were on our own.At this point, we just wanted off that goddamn island, and that's what led us to that maximum security prison. You see, some dickhead colonel by the name of Ryder White lied to get us to track down what he thought was a cure for this zombie plague. Well, that cure ended up turning into a giant bloody maniac. Luckily, we hooked up with a prisoner who flew us out of there on the colonel's helicopter.ไอ้กดอัพสกิลตรงไหนวะคุณละก็ and everyone we tried to save back on the island จะเปิดเองโอเคถ้างั้นก็ต้องอัพบูลลี่อลิทยูWe spotted that naval vessel just in time, as we were just about out of petrol. Couldn't believe how lucky we were to finally find a safe haven. Oh.Feel good to come back. Okay, we can do it. They need to raise it to 10. Not that we're going to the survival. Your hands off me! What the hell? What is going on here? Get off me!
้องเราไปเล่นเกมที่มุมกล้องมันเร็วๆแล้วมาเล่นเกมนี้มันรู้สึกนั่นใช่หรือว่าเราอยู่บนเรือเราอยู่บนเรือเราอยู่บนเรือมันเลยโยกWas with the cuffs. Sorry, but I can't take any chances. My orders are to take you into custody and transport you to a secure quarantine area. And who the hell are you? Lieutenant Colonel Samuel Hardy. Don't resist and you'll be fine. We just need to be sure you don't pose a threat. Hey, the threshold is north. You have any idea what's happening back there? We have an idea. We're hoping you can help us fill in the details. Especially her. You keep her away from her. Frank Serpo.I should have guessed. คือถ้าวิ่งเท่าไหร่มันจะเพิ่มโฟกัส 50% ทำให้มีโอกาสThis freak would sell out his own mother. แล้วก็สติมินาลดลงอีก 30% Take the immune down to the lab. ภาพนี้แล้วมันไม่อยู่เลย Hey, do we look like goddamn guinea pigs to you? I'm a citizen of USA, man. I got motherfucking rights. Back off, sir. Just stay out of it. โอ้ขอบคุณอันนี้ของภาคนี้มันพึ่งมีไงพูดที่พูดภาคที่แบบมีตัดเขียนนะ Don't do that again. One less immune won't make any difference. Now take him to the lab. คือมันมีเปลี่ยนไอ้ความสามารถของตัวละครเพราะว่าเท่าที่อ่านไอ้สกิลที่ Your orders are to follow my orders, Colonel. Would you like me to call your superiors? โอเคผมเพิ่มเวลาอันตรีนะเพราะว่าเดี๋ยวมันเวลาอันตรีมันค่อนข้างมีผลผมไม่ได้เน้นสายแต่ผมเน้นสายปลาของกับมือนะตอนนี้เพราะเรามีประสบการณ์จากภาคก่อนปลาทิ้งปลาคว้าแล้วไม่ติดคันชีแล้วหาดูผมต้องเป็นอันติไงเพราะว่ามันจะเพิ่ม instant kill เพิ่มมันอะไรพวกนี้เราเจอโต้นแต่ต้นแล้วเปิดมามีของให้ทุกอย่างกดทีเปิดไฟเนาะใช่เราไม่ได้มันขนาดไหนว่านานขนาดไหนจำไม่ได้เสียงอะไรวะทำไม่ได้วะไม่มีของเลยโอ้ยDon't worry, I'm keeping a close eye.แล้วฉันต้องทำอะไรเนี่ยไอ้เล่ามึนเกิดบ้าขึ้นเนี่ยหัวเฮียนั่นมันวางยาเราผมเราจะปวดหัวกับภาพที่มันโครงเคงอ่ะเนี่ยน่าจะมอเลนกูจะเป็นมอชั่นซิกเน็ตหรือเปล่าเนี่ยคงงั้นฮะไม่ต่างกันเอาเวบอลสัมปันเนื้อสองอันต้องการอีกปุ๊บปุ๊บไปอย่างแรกของนี้มาดูยกว่าไปมันมีสกิลว่าถ้าตีในอากาศจะแรงขึ้นอยู่ยีในอากาศกดลมนะหมายถึงกระโดดฟันไม่อยู่บนอากาศดาเมจเพิ่มขึ้นอีก 80%ได้โปรดเถอะครับเอากูลงจากเรือทีเดียวเงื่อนไขตัวนี้มันยากจังวะต้องตีจากข้างหลังดาเมจเพิ่มขึ้น 50% คือตัวคุณดาเมจมันเยอะมากเว้ยแต่ว่าอดีตมันก็เป็นอย่างนั้นไม่ใช่อดีตมันน้อยกว่านั้นเอามึนต่ออ่ะโอ้แล้วจอนเช้าไล่ก็ตื่นขึ้นมาแล้วก็เครียดผมเครียดวะฉันเอากูลงจากเรือดีเถอะถ้าทั้งเกมอยู่บนเรือเนี่ยผมไม่ไหวแล้วเลยคุณเมาบนเรือเมาไอ้เหี้ยโอ้โหเปิดมาผมปลาดอกระเบิดว่าระเบิดเปลี่ยนอาวุธใช้ตรงไหนวะเรือถูกโจมตีกดตรงอีเวนทอรี่กดไอมั้ยกดไอไว้ใช่ไหมคืออ๋อดีนะที่ผมต้นเกมเอาล็อกพิกมามีกล่องแต่ถ้าจะเปลี่ยนอาวุธมาถึงก็คือกดไอนั่นแหละเอาละผมลืมแล้วว่ามันมีของที่ต้องใช้เลเวลที่ถือได้ด้วยปักในนี้มึงโอเคดีขึ้นทีนี้ผมต้องอัพคอมแบทนะผมจะเป็นไอ้หนุ่มบัดมอง
ันจะต่อยอย่างเดียวเลย hand to hand damage ลดสตามิน่าลงอ๋อกด HQ เริ่มจำอะไรไม่ได้แล้วมีโอกาสฮิล 25% หลังจากการต่อยแต่อาทิเย็ดโดต่อยฮิลไปนี่แทงต่อยไปฮิลไปเช็ดไม่แต่โอกาสฮิลมัน 3% นึงอ่ะถ้าเอามากสุดอ่ะมันจะทำผมบ้าตายมันเหลือเนี่ยมันจะทำผมบ้าตายสเวลว์แมกซิมัมเฮลอันเนี้ยผมแนะนำให้พวกคุณอัพไปนะเมื่อโดนต่อยปุ๊บเด้งขึ้นมาเลยเหมือนสปริงอัพไปแล้วอัพไปแล้วไม่เอามันดีมากต้องผมอัพเซอร์ไวโอมาจนนั่นละเพราะผมต้องใช้เซอร์ไวโอเป็นหลัก perform powerful while attack while sprinting อันนี้ชาร์จโอเค increase damage with hand to hand weapon โอกาสที่จะทำone punch และ key attack โอ้ชี้รัวๆเลยชี้กระจายกันทีเดียวการฆ่าจะเพิ่มดาเมจโอ้โหไอ้เขาคิกเพอร์ฟอร์มไวรันนิ่งดีลอะลอตออฟดาเมจเนี่ยวันคิกแมนนะดูเลยทุกคนเขาสามารถหลักได้ตอนนี้ผมไม่ใช่วันพันผมเป็นวันคิกแมนก็ส่วนมากเป็นทหารฮะบนเรือนี้สโลว์บัคคัตใช่แคนนอนเอนิมี่บริเวณลอสตามิน่าเรือเรากำลังจะจมมาทุกคนแน่นอนนะแต่นอนเหมือนกันนะว่าต่อให้เรือกำลังจะจมก็ขัดฝังการฟาร์มไม่ได้อยู่ดีนะโอเคแค่นี้ก่อนแต่จะพูดไงดีอะฟาร์มไปทั้งที่เรือโยกอย่างนี้ไปแม่งโคตรโมชั่นซิกเน็ตเลยจริงเรื่องจริงอะจะบ้าตายยิ่งคัดซีนบางคัดซีนที่แม่งเรือกำลังจะจมนี่จะตายผมต้องหาไม่ใช่ตัวละครนะคนเล่นนะจะตายไม่เป็นไรครับเดี๋ยวคุณก็ได้ออกจากเรือเดี๋ยวรอเรือใช่ฮะโอเคแล้วผมก็จะลงน้ำไปกับเรือนั่นไหนดิกดยังไงโชว์จุดมุ่งหมายวะมันก็โชว์อยู่แล้วไม่เหรออ๋อใช่มันโชว์อยู่แล้วในแมปนี่วะขอโทษเนี่ยผมปลาเข้าดอกละร้อยเอเคโคบาฮะโกบาโกบาโกบาป่ะโกบาอาวุธอ๋อเราสามารถเก็บอาวุธได้16ชิ้นเลยเหรอตอนนี้คุณเพิ่มซอสไปเท่าไหร่ล่ะเยี่ยมเกินกดไป2มั้งเพราะมันต้องใช้ถ้าผมยังได้แบบสกิลที่ไม่สามารถดึงของมาจากกระเป๋าได้เลยอะมีการเสียพลังงานแล้วเอ็นนี้จะถูกตัดโอ้โนก็มีสกิลที่สามารถดึงของออกมาจากกระเป๋าได้เลยไหมเอามาปาเลยข้าวประมาณมาถึงแล้วคุณพูดนั้นเจียงคุมเบื่อที่กันจะตายอยู่เนี่ยทั้งงูเขาสิ้นดีแต่ข้อดีของคุณนี่คือแบบสามารถเปลี่ยนของกับเพื่อนได้นะตีข้าดอก190ปลาดอกครับปลาเดี๋ยวก็400เกมนี้ถ้าเกิดคิดอะไรไม่ออกต้นเกมปลาเถอะถ้าเอาปลามันก็ดีฮะถ้าแบบไม่ติดก็แบบอาวุธแม่งหายแบบรัวๆมันมีเม็ดคิดแจกอยู่ตลอดอยู่แล้วตามทางเลยเพราะสล็อตไอเทมเรามันนั่นนะมันมีแค่3สล็อตในการถือคุณมันก็เลยเป็นปัญหานิดหน่อยผมช่วยชีวิตคนได้เยอะนะแค่ดับไฟเฮ้ยอย่าบอกว่าเป็นบอสอ่ะตายดิเจอบอสแต่อันนี้แล้วเหรอเดี๋ยวขอทีใหม่อะจ๊อวันคิกแมนวันคิกแมนไอ้เหี้ยมีช็อตกันอาร์โมแล้ววันคิกแมนวันทิกแมนก็ยังมีเสียงเคาะอะไรป๊อกแป๊กป๊อกแป๊กอยู่ดีก็ใช่ไงก็บอกอีกรอบ
มีเหรอมีมีถ้าผมสามารถปาบูมแมลง3ครั้งติดได้ด้วยโอกาส 30%โอ้ยมีช็อกกันนี่ยังมีปืนด้วยเหรอมีช็อกกันให้เราใช้เนี่ยน่าจะสู้บอสไม่มันเมาอ๋อเขาไปเร็วกว่าผมไหมฮะหมายถึงอะไรอ่ะฮะหมายถึงเล่นนั่นแหละถ้าต้องบอกว่ามีช็อกกันให้เราเห็นไปไม่ถึงเลยผมยังอยู่ในน้ำอยู่เลยพี่ดีไม่ช็อกกันก็อยู่บนเรือไงใช่ผมก็ยังอยู่ในน้ำไงตรงจุดที่มันมีน้ำมาในเรือนั่นแหละอ๋อน้ำขังในเรือใช่ไหมอ๋อใช่ใช่ยังไม่ถึงไงเลยผมหาของอยู่ใจเย็นพวกคุณอ๋อผมขึ้นมาบนเรือแล้วอ๋อนี่ไงกระสุนโอ้โหเออเนี่ยโอ้โหแค่นี้ก็เตะผีจนคอหักแล้วนะฮะเตะหมีเตะผีเตะผีโอ้ยแต่ถ้าผมถือช็อตกันผมไม่สามารถปาได้ผมไม่สามารถปาช็อตกันได้ทำไงล่ะโอ้ยผมจะควายคิกแมนคอนเฟิร์มเพราะเวลาแบบเรือมันเหมือนเรือมันชนอะไรสักอย่างเนี่ยแหละควายคิกแมนคอนเฟิร์มคนที่เป็นโมชั่นซิกเน็ตอย่างผมนี่ไม่ชอบตัวนี้ผมก็ไม่ชอบมันเหมือนกันนั่นแหละแต่ก็ไม่ใช่เล่นไม่ได้แต่แค่ไม่ชอบเกมนี้ต้องบอกว่าถ้าเกิดกูเจออย่างนี้ถ้าเกมกูจะไม่เล่นถ้าให้เราอยู่บนเรือทั้งเกมก็ไม่เอาโยกไปโยกมาก็เหมือนเพเดย์นั่นแหละไม่มือตรงไหนวะไม่มือก็เพเดย์มันเมาเริ่มเมาเพเดย์เพเดย์ไม่ได้อยู่บนเรือนะเออถือเป็นพ่อเรือไหมผมไม่ได้หมายถึงเป็นพวกเกมนะวอดเพเดย์ผมเฉพาะด่านที่มันวนซ้ำไปเรื่อยๆขนาดนั้นต่างหากแล้วเออผมเมาเพราะเรือมันโยกอันคุณมันเรียนสปีดรันเรื่องนั่นแหละโอ้ลูกซองยิงหัวที่ยิงทีเดียวตายติดชิว้าวพอรับชิมานะโอเคผมมาถึงจุดที่มีน้ำขังแต่แล้วคนขับเรือต้องติดเชื้อเนี่ยเลยว้าวคุณทายถูกเลยโอ้ยเฮียเดี๋ยวโอ้ไม่รู้ครับคอสเล่นคอสเล่นเก่าขนาดนี้คุณเดาไม่เดี๋ยวคุณตายเดี๋ยวคุณจะตายไม่ได้โอ้ยสภาพเอาแล้วมีคนตายเฮียกูตายเลยเฮียโดนลุมมัวแต่สตอมซ้อมตัวหนึ่งโอ้ยโอ้ยแต่เปิดอันตินี่กดอะไรนะผมจำไม่ได้แล้วแค่ค้างเออใช่ใช่โอ้ติดคีบตัวรัวเลยไม่เอาไม่ไหวละนี่แต่ต้องออกสายปืนมาเรียวที่แบบต่อให้ใส่กระสุนยังไม่ครบไม่ไหวละไม่ได้กูไม่ใช้ละไอ้โคบาโคบงอะไรเขาบอกนะให้เอาปืนมาสู้บอสโคบาอะไรโคบงโคบาอะไรโคบาปืนสู้เถอะทำไมต้องเอาปืนสู้กันในเมื่อเรามีอันติ นั่นแหละอันติผมไม่ได้ทำดาเมจอะไรดิอันติผมต้องเปลี่ยนไปใช้มีต้องพอเรายิงไปเนี่ยกระสุนมันเต็มไปหมดจ่องเดียวแค่นั้นแหละเอาอันติผมปาคู่ไหนไงเดี๋ยวผมขอเปลี่ยนเอามีดติดไว้ก่อนเผื่อมันต้องใช้กล้าจำสแกฉันเหรออ๋ออ๋อยังมีคนอยู่คิดว่าซอมบี้ยิงปืนเนี่ยโหหลอนเดี๋ยวนะมี2อันก็คือปืนพกฮะกับปืนลูกซองเลือกใช้ได้แล้วผมก็ติดมีดไว้หนึ่งมีสกิลใหม่ด้วยสามารถกระโดดเหยียบหัวมันได้ในระยะไอ้ที่มอกสูงกว่ากระโดดลงมาใช่อ่ะโอเคเดินมาถึงฮอลแล้วฮะแล้วควรขับฮอลจะติดเชื้อใช่ไหมโอ้แน่เป็นคนที่ดีโดดมองอะไรควรขับฮอลจะติดเชื้อเนี่ยต้องบอกว่าก่อนติดเชื้อเราก็ไปทำตัวแบบไททานิกก่อนด้วยซ้ำนะอ่ะแล้วอยู่ก็เอาปืนมายัดมือผมใช่เวลาพวกคุณต้องยิงแล้วไงอ๋อคุณยิงไงไม่รู้อ่ะยิงคุณโหลากหัวคมๆดอกละ600แม่ผมบอกแล้วผมไม่อันนี้ละโอ้ยสุดยอดเลยลากหัวคมๆปืนแม่งสุดยอดเลยฮะ
แล้วเอาปืนมายัดมือทำไมวะเนี่ยผมรู้สึกว่าเราถือลูกซองอยู่ไม่รู้ว่าต้องกดอันติสู้ไหมลูกซองมันหลวงไม่สู้ไหมโอ้ยสตามิน่าหมดมันเหนื่อยนะสตามิน่าหมดมันก็ท้อเลยเออนั่นแหละไอต่อเนี่ยโอ้เรียบร้อยฮะเจอส้นตีนติดชี้เข้าไปนะนี่อย่าบอสโอ้โหลูกซองยิงเข้าดอกละร้อยแต่มันตายแล้วบอสแม่งกระจอกที่มาเนี่ยก็พอไม่หรอกต้องบอกว่าปืนมันปืนที่มันให้มันก็ค่อนข้างโกงก็สาดไปหมดแม็กนั่นแหละก็เดี๋ยวก็ไม่เคลียร์ได้เดี๋ยวนะห้องไหนเลยอ้าวไม่ห้องไหนคนลงเลยโอ้ได้ต้องบอกว่าไม่คุ้มมาเลยนะกดอันติปลาบอสทีเดียว 1,700 ตัวแตกเลยก็คุณอัพไออันนี้ไม่ใช่เหรอไม่ผมอัพฟูลี่แค่หนึ่งผมอัพฟูลี่แค่หนึ่งอะให้มันเปิดได้เลยไม่ได้เพิ่มดาเมจเลยแล้วผมก็เลเวลอัพแล้วนะผมเลเวล16แล้วโอ้ยอีกแล้วรอบที่สามของเยอะเลยอะไรอะเขาตายแกวะเปล่าไอคงเคงก็นั่นแหละผมตัวลงรอบที่สามผมเฮียมึงให้กูเดินมาแล้วก็เดินไปว่าเดี๋ยวฟังคริติคอลฮิตต่อว้าวหนึ่งดอกโอเคอ้าวกับตันโดนแดกอะกับตันโดนแดกไม่พ้นเดอะบริทีต้องอัพดาเมจชุดเต็มไม่น่าคอตอนอันนี้คือเฮ้ยมาแล้วตอนถืออาวุธเต็มไม่น่าสนับมือของรางวัลแห่งชีวิตมือเปล่าดิไม่ใช้มือเปล่าล่ะโอ้ยโอ้สองเหรออะไรเนี่ยให้วิ่งมาแล้ววิ่งกลับโอ้ยสองแต่เนี่ยคนก็บ่นเป็นผมเนี่ยสองดิคอมโบคอมมึงก็ตีนกูบ่พูดเลยแล้ววิ่งมึงก็ตีนกูบ่บ่คำดาวดูอ๋อขึ้นนะโดนไฟอยู่ก้นตีนกับบ่อเนี่ยเดี๋ยวนั่นคืออะไรจบอะไรเนี่ยโอ้ปลาหัวไอ้ข้างหลังไม่ตายเหรอแล้วตอนนี้ก็น่าจะมีคนเล่นสายปืนนะแล้วก็แบบก็มีพูลินไงเอ้ยพูลินก็ไม่ได้เล่นหรอกเออถ้ากับไม่มีใครเล่นสายปืนใช่ไม่ต้องห่วงครับคุณจะสามารถอัพสกิลปืนได้ของคุณได้ทีหลังเฮ้ยนี่บอกแล้วคนขำเรือติดเชื้อเป็นบอสด้วยมันไม่ได้เป็นบอสอะผมกดแซดใส่มันแล้วก็ฟันฉับเดียวก็รู้เรื่องแล้วก็เปิดอันติบอสละก็เปิดอันติปะละนั่นแหละถูกแล้วพูดอย่างนี้โอเคกดสเปคบาร์ข้ามไปเลยนะขึ้นเกาะสักทีจอยได้มีถมบินไปแล้วสุดยอดเลยครับไปเลยคือ here complete prologue and co-op board is now available ขึ้นมาโอเคเรียบร้อยแล้วทีนี้จอยยังไงอ่ะล้มรอบที่4ก็รอโอ้ผมจะล้มแล้ววะรอเขาใกล้แล้วใกล้โอ้ Insert maximum heal ไม่น่าเลยไม่น่ารีบใช้นับดาวไม่น่ารีบใช้เฮ้ยสุดยอดเลยเป็นอมตะเมื่ออยู่ในโหมดฟูลี่โอเคจะไม่เป็นไรเราผมหลบปืนทิ้งให้หมดแล้วมันไม่ใช่แล้วโอเคผมเล่นเกียรติท่าไม่ตายดีกว่าเล่นสายทำไม่ตายแต่ว่ามันก็ต้องเล่นคู่กับคอมแบทดีโอเคติดจะเพลย์มายิงหัวคมใช่ยิงหัวคมยิงหัวคมแค่เดียวไม่ตายถึงบอกว่าไอตอนที่มันเอาปืนยัดมือผมมันก็ยิงหัวคมคมไปเลยเออโอ้ยไอเหี้ยโคเกอร์โอ้โหเฮ้ยแล้วไปใช่เลยโคเกอร์อันนี้คือพวกคุณอันนี้เสร็จยังอะจะได้จอยผมมีกระบองยามด้วยคือตอนนี้ผมต้องไปไอ้นี่ก่อนต้องให้โฮสต์สิถ้าเขายังนั่นนะ
ราะว่ายังนั่นแหละเอากูลงอย่างเลยเดี๋ยวนี้เกมเอ้ยเอาเซอร์โปไปไหนเอ้ยไม่ใช่ไอ้ท่านแฟงไม่เข้าไปใช่ปะเออมาเนียอยู่ใกล้ผมโอ้โหจอยสิครับรออะไรล่ะอะไรเนี่ยอยู่ๆก็เอาอะไรมายัดมือผมเนี่ยอะไรวะอยู่ดีอยู่ดีๆพี่เจก็มาอยู่ใกล้ตัวผมนะผมก็เลยจอยเข้าไปเลยนะแล้วคุณจอยพี่เจพี่เจเป็นโฮสใช่ไหมใครเป็นโฮสเอาเรื่องโฮสดีๆนะรอพี่เจใครเป็นโฮสอ่ะพี่เจเกมหลุดนะเจเกมเลยเอาเขาก็ยังอยู่นี่ไม่หรอกถ้าโฮสเนี่ยไม่ดีอ่ะใครเป็นโฮสดีๆนะทำไมผมมีเพลเยอร์สองคนก็บอกอยู่ว่าผมเห็นพี่เจมันอยู่ใกล้ผมแล้วผมก็เลยกดเจจอยเข้าไปเลยนะอันนี้ผมก็บอกว่าผมท้องน้ำไม่มีใครฟังผมเนี่ยอย่างนี้ผมได้ยินนะผมก็เลยบอกว่าเลือกโค้ดดีๆผมไม่ได้ยินไงผมมัวแต่มองดูหน้ากัปตันว่าหน้ากัปตันเป็นไงบ้างสะท้อนนะไปเข้ามาในล็อบบี้ในเกมนะยิงหัวคมๆยิงหัวคมๆออฟไปไม่เอาผมไม่คุยโอเคครับกดปิดตรงไหนเพิ่มไปตรงออปชันนะฮะแล้วก็ไปตรงออนไลน์แล้วก็ไวแชทออฟออฟไปตรงออนไลน์ไวแชทเป็นออฟโอเคไม่ได้เล่นนานนะดิมไม่ได้นานแต่แค่นานนานนานักโก้นักโก้ที่เปิดมาเรามีมีดติดไฟด้วยเออเนี่ยแหละอาวุธที่ผมต้องการนี่แหละเวลาที่เอาของมาปาเล่นคือดูของจริงแม่งยาวมากเลยเว้ยแต่ดูในหน้าอินเทอร์เฟซตัวเองแม่งเฮียใช่ไหมของจริงแม่งใหญ่มากเลยเว้ยแต่ดูในอินเทอร์เฟซตัวเองแม่งเล็กนิดเดียวเราต้องรอพี่พีเสร็จก่อนแล้วกันเนาะไปจอยสมองใช่เราต้องรอพี่พีไอพูลินนั่นแหละผมวิ่งดูแล้วเราก็จะไปจอยพูลินเราสามารถตัดไม้ได้ไหมเราตัดไม้ได้ป่ะตัดไม้ไปสร้างเฟอร์นิเจอร์ไม้ครับเก็นชินครับซิมูเลเตอร์เก็นชินแล้วก็สลบอีกแล้วนะรอบที่ห้าผมขอดูวิดีโอเนี่ยไม่ให้เราปรับเลยอ่ะเกมเฮ้ยถ้าไปปรับต้องออกไปปรับข้างนอกอ่ะเออออกไปปรับก็ได้วะเกมแม่ง